안녕하세요, 소리입니다. 오늘은 이렇게를 한번 들고 왔는데요. 이렇게 너무 예쁘지 않나요? 한번 상당하고 엄청 좋아요. 그냥 투명하게 같이. 안녕하세요, 레인님. 조금 나 지금 너만 빼고. 아, 죄송합니다. 못 봤어요. 이제. 너무 좋아요, 이렇게. 탄생이 돼서 저는 15년입니다. 이렇게는 밥통도 잘 되고, 깎아기도 잘 되고, 여러가지 잘 돼요. 레이 오빠, 우리 생일네? 그럼 너무 고마워, 레이 오빠. 많지요. 그게, 그게 아니라, 잠깐, 안 돼. 안 돼, 진짜 망했어. 근데 내가, 안 돼. 몰라, 뜰 거야.